สวัสดีครับ เข้ามาในบ้านพอดี เห็นกุ๊กกุ๊กกักกัก เดี๋ยวเดี๋ยว ถามหน่อย ทำอะไร หมกหน่อไม้ ฮะ หมกหน่อไม้ โอ้โห หมกเสร็จพอดีเหรอ หมกหน่อไม้ หมกหน่อไม้ใส่อะไร ใส่หมู ใส่หมูสามชั้นเหรอ อุ้ย พี่ ได้จักห่อล่ะคุณแม่ หนึ่ง สอง สาม สี่ ห้า หก ได้หก โอ้ ได้หกห่อ เดี๋ยวเอาไปนึ่ง ไปนึ่งไหน นึ่งกลางวัน อ๋อ นึ่งเตาถ่านเหรอ เตาฟืน โอ้ ทำหมกหน่อไม้ ไม่หมกปลีกินใส่ไก่กินหน่อย หมกปลีใส่ไก่ หมกหน่อไม้ใส่หมู โอ้ หมกปลีใส่ไก่ หมกหน่อไม้ใส่หมูว่าซั่น โอ้ เราขังน้ำไว้แล้ว แต่หน่อยเพิ่งเข้ามาบ้าน โอ้ย โดนไฟมันใหญ่ เอาออกแม่ หม้อจะคว่ำนั่นน่ะ เอาออก เอาออก หนักนะ โอ้ ไฟก็เลยจับ มันจะขูไปใส่ฝั่งโน้นนั่นน่ะ เอาใส่อีก นี่แหละผู้เฒ่า อยู่บ้าน กินแล้ว แล้วก็หา อร่อย แนวเฮ็ด หมกหน่อไม้ หมกอันนี้แหละพี่น้อง หมกใส่หมู หมกใส่หมูสามชั้นพุ้นเด้ เฒ่าแม่ลาวจั่งเฮ็ดหมกไก่แซ่บ หมกไก่ใส่ปลีแหม แต่หน่อยมักมัก ดังเตาฟืนใส่ซึงจั่งซี้ล่ะ หอมดีครับผม หอมควันฟืนพร้อม มันแตกไว้ มันอัน ฮะ มันแตกไว้ มันอันถ่าน อันหม้อ มันหนุนก้น มันก็เลยอันนั่นเตา โอ้ มันไม่เลิกเนาะ มันตรงใส่ฟืนมัน อันนี้มันสำหรับใส่ถ่านไหม คันใส่แต่ถ่าน บ่ใส่เต็ม คันบ่หนุนก้นหม้อก็บ่แตก เออ ง่าย เออ รังผึ้งมันแตกเหรอ เออ มันหนุนก้นหม้อ ใส่ถ่านคือกันล่ะ ใส่พอดี พอดี โอ้ย รังผึ้งเขาเปลี่ยนได้ อย่างนี้มันทน เนี่ย อันอย่างนี้มันทน โอ้ ว่าสิซื้ออันนี้ หม้อใหญ่ๆ จั่งซี้ เลิกๆ จั่งซี้ อันนี้ก็นั่นไว้นี่ เอาไว้ทำก๋วยเตี๋ยวแม้มันถึงจะไม่เปลืองถ่านไง อันนี้คั่วเตาฟืนพี่น้อง ไว้นึ่งข้าว ไว้เฮ็ด ไว้นึ่ง ไว้หยังแหม ไม้คีบ ไว้ย่างอิหยังแหม ไม้คีบถ่านเหรอ อยู่ไหน ไม่รู้เดี๋ยว เฮียนเจ้าเนาะ ยามกลางเว็นเพิ่นก็สิเฮ็ดกับข้าว ลางเทื่อปู่ก็เฮ็ดพี่น้อง เฮ็ดกินเพิ่นนั่นล่ะ เฮ็ดเพื่อลูกเพื่อหลานนำนั่นล่ะ ลาวมีหน่อไม้ ลาวก็เห็นบ่ เห็น พี่น้องเห็นบ่ที่ลาวเอาหน่อไม้มามื้อนั้นหลายๆ น่ะ นี่ล่ะ ลาวก็มาเผาแล้ว ลาวก็มาเคี่ยน อันนี้เผาบ่ หน่อไม้ที่เจ้าเผาบ่แม่ เผา เออ อ๋อ เออ อันที่ลาวเผา บ่เผาก็ได้ ยำเอาก็ได้ เออ ยำเอาก็ได้ หน่อไม้สดยำเอาก็ได้พี่น้อง แต่ว่าอันนี้ย่าลาวเผา มันติดแล้วนะแม่ ติดแล้ว ดังไฟ อุ้ย นั่นเด็ดปลี เนี่ย นั่นเด็ดปลีกล้วย นั่นเด็ดปลีกล้วยพี่น้อง อุ้ย กล้วยหอมบ่นั่นแม่ อุ้ย มีฮอดกล้วยหอม กล้วยหอม เดี๋ยวปลีมาหมกใส่ไก่ เดี๋ยวซื้อโครงไก่ที่เขาเจ้าสับแล้วมา ให้ยายเฮ็ดให้กิน จั่งแซ่บ อ่ะ พี่น้อง แล้วก็เฮ็ดไว้นี่ละ ตุ๋นไว้นี่ละ นึ่งไว้ โอ้ย อย่าไปเปิดของเราเถอะ เปิดยาก เฮ้ย ออกไป อยู่กับไมโล หุ่นชาโค ไมโลสิตัวน้อยเนี่ย ใบตอง เก็บทำความสะอาด เห็นปะ ใส่ข้าวเบียร์ ใส่น้ำยานางหมดเด้ แล้วก็ปรุงรสใส่น้ำปลาร้า ยองน้ำยานางใส่น้ำ ใส่ข้าวเบียร์น้ำ มันจังเหนียว ตอนเพิ่นเฮ็ดเข้ามาบ่ทันพี่น้อง เลยบ่เห็น ได้เห็นแต่ตอนหนึ่ง เอ้า เบิ่งส่ำนี้ก็พอแล้วเนาะ ไปก่อนครับ ขอบคุณหลายๆ ที่ติดตาม กินข้าวแล้วบ่ กินแล้ว กินกับปิ้งไก่น้อย ฮะ กินกับปิ้งไก่กับตำบักถั่ว ปิ้งไก่น้อยดิ เออ เจ้ากินข้าวกับหยัง ฮะ เจ้ากินข้าวกับหยัง โอ้ย นี่ อีบีซื้ออีหยัง ปื้นป่นปลา อ๋อ ป่นปลา กับแจ่วหน่อไม้ ติ ใส่หน่อไม้ นี่เด้ นี่เด้ นี่ น้ำยานางแล้วตำใส่กับข้าวเบียร์ อีหลี ถ้าแม่เฮ็ดต้องตำจังซี่พี่น้อง นี่ ใส่ผักอีตู่ ใส่อีหยังลาว นี่ เห็นบ่ ตาหน่อยเว้าบ่มีผิดเด้ เพราะว่าฮู้จักสูตรลาวอยู่ นี่ เดี๋ยวลาวล้างครับผม ลาวเก็บของลาวอยู่ อ่ะ ไปก่อนพี่น้อง เออ ไปก่อนเด้อแม่ ไป กู๊ดเซย์ กู๊ดบาย โอ้ย ฝนกำลังสิมา เขามาเล่น โอ้ นอน โอเคครับผม ไปก่อนพี่น้อง บรรยากาศบ้านเฮา นี่ล่ะ ตาหน่อยว่าสิเอาเต่ามาปล่อยสานี่ล่ะ แต่ว่าเต่าเสีย ตาหน่อยมาปล่อยหลายตัวเลยเด้ เต่า สาธารณะเนี่ย หน้าบ้านนี่ล่ะ แต่ว่าตัวแพรว่าจับได้ เอ้ย เก็บได้มื้อเช้านี้ ตาหน่อยว่าสิเอามาปล่อย เสียจ้อย ลงหน้าทางใดบุ นี่ว่าเต่าเสีย เต่าเสียอยู่ เมื่อกี้นี่ อ่ะ ไปก่อนพี่น้อง ขอบคุณหลายๆ ติดตามครับ สวัสดีครับ